你好啊，大家！今日我哋去深圳龍崗 Party Day。復活節依家唔使出國，喺深圳皇崗 Party Day，一張門票可以任玩50幾個項目，絕對係香港人北上嘅全新遊玩天地啊！如果大家怕出到去又濕又熱，一於北上去深圳龍崗區嘅萬達廣場6樓，我哋去玩啦！呢度佔地超過1萬平方尺啊！有50幾個超正嘅項目，由 A 區玩到 D 區，一張門票可以任玩足全日啊！重點係完全唔多人，平日上到嚟完全唔使同人逼啊！最正嘅係呢度有好多室內嘅運動設施，包括欖球啦、足球、乒乓球、高爾夫球，同埋室內籃球場啊！每一個遊戲嘅指示都非常之清晰，大人小朋友都啱玩。不過睇嚟就唔係人人都可以做到足球健將啦。高爾夫球嘅空間都係好足夠，不過記得唔好企得咁埋支杆啊！玩完高爾夫球之後，我哋今集嘅重點實測仲有呢個碰碰車大戰啊！而家我哋去玩碰碰車。玩完碰碰車之後，各位車神梗係要玩呢個極長賽道嘅超級賽車啦，絕對可以俾你直線加速同埋漂移，勁刺激啊！前方有急彎。我而家去溜冰。溜冰場真係夠晒遼闊，仲要 weekday 上到嚟唔使逼，好加分啊！仲可以一個人獨佔籃球場啊！喂，機會嚟啦，飛雲！ How come？Woohoo！呢度佔地1萬平方尺，真係玩極都唔夠啊！仲有各類嘅射擊遊戲，超有 feel。終於嚟到今日另一個重點推介，就係真人 CS 槍戰。You can't get me. You can't get me. Look, I'm recording and shooting at the same time. See? 玩完出到嚟，仲可以即刻睇下自己幾多分，咁就可以公平公正咁樣分出勝負啊！ You are horrible. Walk of shame. 呢度仲有唔少刺激嘅遊戲㗎，上滑梯都完全唔使排隊啊！位於呢個運動拓展區，仲有彈床，啱晒好想嚟放電減壓嘅你啊！呢度仲有多項嘅體感運動，爬上爬落、互動遊戲，甚至 VR 嘅項目，大人細路都會玩到非常之盡興。深圳有2間 Party Day 各有特色。呢間龍崗店咧就主打賽車啦、溜冰、真人槍戰，而
而 Mega 店呢，就係走全新嘅時尚科技風 VR 同劇場式沉浸遊戲。今次我哋就同大家直擊完龍崗店，平日開放時間10點開到夜晚11點啊。門票方面，平日同假日都有唔同嘅價錢，親子票呢就比較划算，建議大家提前去 Klook 嗰度購買。如果大家復活節想留喺室內放電，就一定要過嚟深圳 Party Day 運動超樂場啦！Worried that you're better off without me. It's like there's something that's around me. The ADHD, best and worst thing about me. I wonder if you never found me. Charge, coconut kisses surround me. Would I stand, say it proudly? The cash rule is ruining everything around me. I'm lost, still. 鍾意我哋嘅影片就要記得 comment、like、subscribe。我哋下條片再見啦！